హాయ్ ఫ్రెండ్స్, నేను మీ కమల్ ద ఎక్స్ప్రెసర్. ఈరోజు మా ఫ్రెండ్స్ అందరం కలిసి మేము ఈరోజు ముంజికాయలు తీసుకుంటాకు వచ్చాము. అదిగోండి మా ఫ్రెండ్ పైకి ఎక్కాడు. హాయ్ ఫ్రెండ్స్, మాలో పెద్ద వ్యక్తి, అతి పెద్ద వ్యక్తి జైరిగాన్ అనమాట. ఈయన పేరు జైరిగాన్. కోసేస్తున్నాడు చూడండి దాన్ని ముక్కలు ముక్కలుగా. ఇతని పేరు బాబీ, అటు ఇటు చూస్తున్నాడు చూడండి నీట్గా. ఇతని పేరు సీతారాం. ఎప్పుడు మనం ఇన్స్టా రీల్స్ చూస్తాం, అప్పుడప్పుడు స్టేటస్ చూస్తాడనమాట. చూడండి ఫ్రెండ్స్, కత్తి తీసుకున్నాడు మా బాబీ, మామూలుగా ఉండదు అలా అంటున్నాడు. ఫ్రెండ్స్, ఆ తాడి చెట్టులో నుంచి మా ఫ్రెండ్ దిగుతున్నాడు. తన పేరు రవిచరణ్ అనమాట. ఇంకా నా మంచి మంచి వ్యూస్ వస్తాయి, మంచి మంచి ఫోటోలు, మంచి మంచి వీడియోలు సెండ్ చేస్తాను. చూడండి ఫ్రెండ్స్, తను దిగుతున్నాడు. చాలా కష్టపడి పైకి ఎక్కాడు మా కోసం. చూడండి ఫ్రెండ్స్, తనకి చాలా అలవాటుగా ఎక్కుతున్నాడు. కానీ పాపం ఎప్పుడు చెట్టు ఎక్కలేదు, ఇప్పుడే కొత్తగా ఎక్కాడు. కానీ చాలా కాయలు తీశాడు. తిని మాత్రం కాయలన్నీ ఏరి పక్కన వేస్తున్నాడు. తన పేరు రాకేష్. ఫ్రెండ్స్ చూసారా ఎలా నీట్గా దిగుతున్నాడు. సరే, చాలా చెట్టు ఊగుతున్నా కానీ తిని మాత్రం చాలా జాగ్రత్తగా అల్పంగా దిగుతున్నాడు. ఫ్రెండ్స్ చూడండి, ఇంకా కొంచెం వచ్చేసాడు, కొంచెంలో ఉన్నాడు, అయిపోయింది, దిగేస్తున్నాడు. ఫ్రెండ్స్ చూడండి, తాడి చెట్ల దగ్గర ఫోటోలు తీసుకుందామని చూస్తున్నారు. అయితే పైన నా వ్యక్తి ఇంకా కిందకి దిగలేదన్నమాట. చాలా ఆశ్చర్యంగా చూస్తూ ఉన్నాం. ఫ్రెండ్స్ చూడండి, అందరూ నీట్గా కోసుకుని తింటున్నాం. ఇది ఫ్రెండ్స్ ఈ రోజుకైతే. ఇంకా మంచిగా వేరే కొత్త ప్లేస్లకి వెళ్తే మాత్రం ఇంకా మంచి చూపిస్తాను ఫ్రెండ్స్. థ్యాంక్ యూ. ఫ్రెండ్స్ చూడండి, ఈయన ఫోటోగ్రఫీ చేస్తున్నారు వీళ్ళిద్దరూ. తిని ఫోటోలు తీస్తాడనమాట బాగా నీట్గా. మామూలు వ్యక్తి కాదు ఈయన. ఇలా అనుకుని రమ్మన్నాడు. చూడండి ఫ్రెండ్స్, ఈయన రీల్ తీస్తున్నారు. షార్ట్ ఫ్రెండ్, ఇది చిన్న షార్ట్ అనమాట. తాడి చెట్లలో దెబ్బ అనమాట, పెద్ద షార్ట్ ఇది. మామూలు షార్ట్ కదా, నవ్వేస్తున్నారు వీళ్ళిద్దరు. ఫ్రెండ్స్ పడిపడి నవ్వుతున్నారు. ఇగోండి ఫ్రెండ్స్, మా ఫ్రెండ్స్ అందరూ ముంజికాయలు సెట్ చేస్తున్నారు నీట్గా. ఈరోజు అయితే మామూలు ఎంజాయ్మెంట్ లేదు. చూడండి తాటి చెట్లు ఎన్నో ఉన్నాయో. కానీ ఈరోజు శానిటరీ మాత్రం సూపర్గా ఉంది. మీరు చూసారంటే ఈరోజు అసలు చాలా ఎండ ఉండాలి లెక్క. అయితే సూపర్గా ఉంది, చెట్లు గ్రీనరీ. చూడండి ఫ్రెండ్స్, క్లైమేట్లో చాలా బాగుంది. చూడండి క్లైమేట్ అని చిన్నగా చెప్తున్నాడు. చైతన్య ఇతని పేరు, మామూలుగా ఉండదు, వెళ్ళిపోతున్నాడు. ఫ్రెండ్స్ ఇదిగోండి, ఈయన కత్తిని తీస్తున్నాడు. రాకేష్ ఈయన పేరు, మామూలుగా ఉండదు. రాజీవ్. మేమందరం ఈరోజు ముంజికాయలు కోసి ఎలాగైనా ముంజికాయలతో మామూలుగా ఉంటుంది ఫ్రెండ్స్, వ్యవస్థ చేస్తాం. రాకేష్ ఈయన చూపిస్తున్నాడు చూడండి, రాకేష్ అంట. వీళ్ళిద్దరూ ముంజికాయల కోసం కొట్టుకుంటున్నారు. చూడండి ఫ్రెండ్స్, చిట్టెలికి లాగా మా రాజీవ్, రవిచరణ్. చూడండి ఇదిగోండి సీతారాం తన పేరు. ముంజలకాయల కోసం వచ్చి ఆశ్చర్యంగా చూస్తున్నాడు. చూడండి, జూమ్ చేసి చూపిస్తున్నా చూడండి ఫ్రెండ్స్. చూడండి, కత్తితో కోయకుండా కాయ తినే వ్యక్తి ఈయన ఒకడే. ఫ్రెండ్స్ కాయతో సూపర్ ఉంది. మా ఫ్రెండ్స్ అందరూ కోసారు నీట్గా, చాలా మెత్తగా ఉందన్నమాట. ఇంకా మంచి వీడియోస్ మీకు సెండ్ చేస్తాను ఫ్రెండ్స్. నా ఛానల్ సబ్స్క్రైబ్ చేసి లైక్ చేయండి. ఫ్రెండ్స్ చూడండి, తిని పేరు చైతన్య. ఫస్ట్ కాయ తింటున్న వ్యక్తి కోసారనమాట. చూడండి, మా ఫ్రెండ్ మామూలుగా కోయట్లేదు, అసలు తినటం కూడా బాగా తింటున్నాడు. సిగ్గుపడుతున్నాడు అనమాట ముసలి వ్యక్తి, మామూలుగా సిగ్గుపడట్లా. చూడండి ఏళ్ళతో తింటున్నాడు తిను. చూడండి మామూలుగా తింటలా, జరుగుతున్నాడు అనమాట. ఏదో పాతకాల వ్యక్తిలా తినేస్తున్నాడు నీట్గా. చూడండి ఫ్రెండ్స్, అసలైన వ్యక్తి అనమాట ఈయన, పెద్ద వ్యక్తి అందరిలో. మన కరిముల్లా అనమాట ఈయన చేసే వ్యవస్థ. మళ్ళీ ఈయన వెంకీ అనమాట. వీళ్ళిద్దరు కళ్ళజోడు తీసుకుని చిన్న మ్యాచ్ చేస్తారు ఇక్కడ ఫ్రెండ్స్, మామూలుగా ఉండదు. ఈ తాడి చెట్లని నరికిన వ్యక్తి ఈ వ్యక్తి అనమాట. ఈ వ్యక్తి మామూలు వ్యక్తి కాదు, ముంజికాయ అలా తీసి జుర్రేస్తాడు అనమాట. చూడండి జుర్రుతాడు ఈరోజు, నోట్లో పెట్టుకుని లేపేస్తాడు ఫ్రెండ్స్. అలా మామూలుగా ఉండదు ఈరోజు. చాలా నీట్గా తిన్నాడు ఫ్రెండ్స్. నాకు నచ్చిన వ్యక్తి ఎవరంటే ఈయన ఒక్కడే. ఈయన పేరు ఏంటంటే, సార్ మీ పేరేంటి సార్? మంచి వీడియోలు మీకు చూపిస్తాను ఫ్రెండ్స్. నా ఛానల్ సబ్స్క్రైబ్ చేసి లైక్ చేయండి. థ్యాంక్ యూ. నేను మీ కమల్ ఎక్స్ప్రెస్ సార్.